राजगंज के भुटकीर हाट में दवा दुकान पर छापेमारी, भारी मात्रा में प्रतिबंधित कफ सिरप बरामद। Pampered, not just a hospital, but a mother. राजगंज के भुटकीर हाट में भारी मात्रा में प्रतिबंधित कफ सिरप बरामद किया गया। मंगलवार की शाम धूपगुड़ी पुलिस और राजगंज पुलिस ने संयुक्त रूप से राजगंज ब्लॉक अंतर्गत माझियाली ग्राम पंचायत के भुटकीर हाट स्थित एक दवा दुकान में अभियान चलाकर भारी मात्रा में प्रतिबंधित कफ सिरप बरामद किया। पुलिस सूत्रों के अनुसार कुछ दिन पहले मिली गुप्त सूचना के आधार पर छापेमारी की गई और धूपगुड़ी बस टर्मिनस के सामने एक छोटे मालवाहक वाहन से 20 बॉक्स अवैध कफ सिरप बरामद किया गया। इस घटना में वाहन चालक को गिरफ्तार कर उससे पूछताछ के बाद पुलिस ने राजगंज के भुटकीर हाट स्थित एक दवा दुकान में अभियान चलाकर भारी मात्रा में अवैध कफ सिरप बरामद किया। इस संबंध में मकान के मालिक ने बताया कि यह दुकान करीब 1.5 साल पहले हमें किराए पर दी गई थी। सिलीगुड़ी और मैनागुड़ी के 2 लोगों ने इसे थोक दवा की दुकान के तौर पर किराए पर लिया था। पुलिस के आने के बाद मुझे पूरा मामला पता चला। पुलिस ने पूरे मामले की जांच शुरू कर दी है। কখন কি মাল আসতো সেটা তো আমরা দেখতে আসতাম না, আর এরকমভাবে যদি এরকম কফ সিরাপও রাখা থাকতো তো এরকম নাম দেখেও আমরা চিনতে পারতাম না বা বুঝতে পারতাম না। তো এখন আমরা তো ওরকমভাবে ভাড়া দিছি মেডিসিনের দোকান বলেই, মেডিসিন যেগুলো দেখা যায়, যেগুলো চিনি, যেগুলো জানি ওগুলোই দেখি। এবার ওরকমভাবে আইসে ভিতরে ঢুকে দেখা হয় না। তো এখন এগুলা রাখছে, এগুলো দেখলেও হয়তো আমরা বুঝতে পারতাম না যে এটা কী জিনিস। ভাড়া আমাদের এগ্রিমেন্ট হয়েছিল 30শে জানুয়ারি 2024। প্রীতি সাহা আর সঞ্জীব সাহা মিলে দুজনে আসছিল, ওরা দুজনে মিলে ভাড়াটা নিয়েছিল আর কি। আর এগ্রিমেন্টটা আছে প্রীতি সাহার নামে, আর সঞ্জীব সাহা হচ্ছে ওনার বয়ফ্রেন্ড বলেই আমাদেরকে বলছিল আর কি। বাড়ি সঞ্জীব সাহার বাড়ি হচ্ছে শিলিগুড়িতে বলছিল, হায়দারপাড়া, আর প্রীতি সাহার ওর বাড়ি ময়নাগুড়িতে বাজারে। গতকাল রাত্রে 2:30-3টার দিকে এসে পুলিশ এমনি লাইট মারছিল। তো আমাদেরকে, আমি বাইরে বেরোলাম, বললো যে উত্তম সাহাকে। আমি বললাম বাবা, বললো দোকানটা কার? আমি বললাম রেন্টে দেওয়া আছে। তো বললো নিচে আসুন। নিচে এসে বললো যে এরকম ব্যাপার, এটা খুলে চেক করবে। তো আমরা বললাম আমাদের কাছে তো চাবি নেই। তো তারপর ওরা তালা ভাঙলো, তালা ভেঙে দেখলো যে এরকম সিরাপ টিরাপ 84 কার্টুন আছে আর কি। তো এগুলো কফ সিরাপ বললো, তো ব্যান্ডেড। তো আমরা তো সেসব কিছু জানি না, জানলেও হয়তো বুঝতে পারতাম না এটা অবৈধ না বৈধ। তো এখন যা আছে এখন দেখুক। এখন স্যারেরা তো বললো যে শনিবার রাতে 2টার দিকে, এবার 2টার দিকে যদি মাল ঢুকে তো আমাদের সেটা জানা অসম্ভব। মানে আমাদের চোখে কোনোদিনও পড়েনি। মাল ঢুকতো 9টা, 9:30, 10টা, 8টা, 8:30। আমার দোকান আছে রাস্তার মোড়ে, আমি দেখতাম গাড়ি আসতো যখন VRL লজিস্টিক্স LTD। তো ওই গাড়ি দেখতাম 9:30, 10টার দিকে আসতো, কিন্তু এত রাতে কোনোদিনও আমাদের চোখে পড়েনি। আর হয়তো আসছিল, হয়তো জানি না, আমরা হয়তো ঘুমায় টুমায় থাকি, এটাই আর কি।